ইবলিসর বাচ্চা। এরে, তুমি এই! যুদি আমার ঘরো যুদি গিয়া হামাইবে আনি, তোরে জানে মারি ফালাই দিমু। জানে তে মারি ফালাই দিমু, যেলান অলান লইতাম নে অখান। আমার বডি দি না হারে, তোর বডি দি হারাই দিমু। খান দাদাক্কা। আমার থাকি শুরু না নি আপনার? তো আপনারে আমার সেবা করতে অইবো, যত্ন করতে অইবো, মায়া করতে অইবো, মহাব্বত করতে অইবো, না নি? তো কিলাখান মহাব্বত করতাম? ও সোনারি, ওই, ওই, দেখরায় নি, আমি ওটা চক্কর দেইনি। আমি যেন সোনা ভাবির লগে আস্তা দিন কামো সাথ দেই। আমি পাকঘরো রান্দাত আছলাম। রান্দাত যুদি থাকো তুমি, তাইলে দরজা কেনে লাগাইল থাকলো? বলে না গো, সোনা ভাবির লগে না নি, আমি খেলমু কিলা, আমি কামো কিলা কি? আচ্ছা, হুনো তাইলে করো ভাই, যুদি কাম কাজ করো না, তে বউ আনিয়া খাওয়াইবায় কিতা আর চলবায় কিলা? এখানে বউয়ে ফালাইয়া যাইবো গি। ও বুনাজান, কিতা বলে ডাকতাম? সোনাই ধরে তোমারে দিলা সোনা পাখি, টুনটুনি, ময়না পাখি ডাকইন। আমি ওলা ডাকমু, সোনা পাখি, টুনটুনি, ময়না পাখি। ও সোনা ভাবি, তুমি তাইলে করে ভাইরে বুঝাও না কেনে, আর মাওরে বুঝাও না কেনে? সোনাই তোর রাগ উঠি গেছে, তোমারে মারছইন। ওই তো আমারে মারছইন, আমি কিতা বাড়ি ছাড়িয়া গেছি নি? ও ভাই, তারারে লইয়া বার অই যাও। যাই থাকি যখন আইও, লেট করিও না। ও বা দামান, ও মাই, যাই গি বাবা, বাড়ি খালি থই আইছি, ঘরো কাম কাজ আছে রে বাবা। আম্মা, ভাইসাব, আইজকুর দিন থাকি যাউক্কা, কালকে যাইবা নে অলে অলে। না ভাইসাব, থাকলে অইতো না, বাড়ি ঘর একলা বুঝরা না। ইয়া আল্লাহ, ও তারে করে ভাই, ও মা হইছে। আরে দুইটা দিন থাকি যাও রে গো, ভালা লাগে না আমার। ও আম্মা, তোমার দামান তো কইরা, থাকি যাও না কেনে? ও মাই, জানে টানছিল তোরে দেখবার লাগি গো মাই, আইছি দেখবার লাগি। আর বাড়ি ঘর একলা, অতার লাগিন যাইরাম গি। ও আম্মা, কালকে আইছো মাত্র, থাকো না কেনে, যাইবায় নে দুদিন পরে। ও আম্মা হইছে, ও তারে করে ভাই, থাকি যাও না কেনে? আরে আমি আর বড় ভাই নানি, আওরো যাইমু গিয়া মাছ মারিয়া লই আইমু, মারা মাছ। আরে আজমা মাছ খাইয়া যাইবায় তালে করে ভাই। কিরে, মকা মাছ চিনো নি, মকা মাছ দি খাইবায় গো, ভাবি দি মজা করি কাঁচা মরিচ ফাড়িয়া রান্ধুন। আম্মা, থাকি যাও। চাটনিও করতাছি। আমার ছোট ভাই কিন্তু যে সুন্দর সুন্দর মাছ মারতে পারেন গো, আম্মা, থাকি যাও না কেনে? না রে ফুত, যাই গি রে ফুত, বাড়িত কাম আছে রে ফুত, যাই গি। ভাইসাব, অততা করি যে আমার ভাইও কর, আপনার বইনও কইরা, থাকি যাউক্কা। ভাইসাব, বুঝরা না নি, থাকমু নে এমন দিন আইয়া। এখন বাড়ি ঘর একলা, গরু বাছুর অগুন উপাস, এগুন গিয়া ছাড়তে অইবো, বুঝরা না নি? জি, জি, একলা তো এক জানি মানুষ, সব বুকা দেখতে অইবো, এরে। আরো দিন আইয়া থাকবা নে, কিতা কই? জি, জি, আরো দিন আইয়া থাকমু ভাইসাব। ও ভাইসাব, খসখসি করের, আইয়া কুনতা খাইলায়ও না। যাইতা কি তাড়াহুড়া লাগাইছো? তুই যাইস রে ফুত, দামান বেটারে লইয়া, আমার ফুতরারে লইয়া, আমি যাই গি রে মাই, আমার বাড়িত কাম আছে রে ফুত। আচ্ছা, তে আর যাও। মা, ওই যে বালা করি তোমার দামানরে চিনো গো মাই। আমার যে ভাইসাব, খাইয়া কাম পাইছইন না, যাইতা গিয়া তোমার ফুরিরে আর তোমার ফুতরারে লইয়া। তান মুতারও সময় নাই। ধুর, তুই কম মাত। খালি লম্বা লম্বা বেশি বেশি মাতে। ও ভাইসাব, যাইন গি যেন তারারে লইয়া, দুই দিন থাকিয়া আইবা নে। ও ভাইসাব, আপনে তো বুঝরা, আপনে যে অবস্থায় আছইন না, আপনে ওই যে পাগল অইয়া যাইরা গিয়া আজকে আম্মারে লইয়া। কেনে যাইরা? আপনার বাড়ি ঘর একলা, গরু ছাগল গিয়া ছাড়তা, সেই অবস্থাত তো আমিও। আমি যে যাইতাম গিয়া আমার ঘর দুয়ার একলা থুইয়া, বুঝইন না নি? ও সকালে যাইমু গিয়া, বিকালে আইমু চক্কর মারি, বুঝছইন নি? বর্তমানে চুর বাড়ি গেছে গিয়া। ও হেদিন নয় ইফতার করো, তারা গেছে গি, বেটা গেছে, বেটার হউর বাড়ি, ইয়াল্লা, ইয়াল্লা, কিতা কইতাম। সকালে আইয়া বেটা দেখে বেটার গরু নাই, ছাগল নাই, ঘরর ফ্যানও লইয়া গেছে চুরে। জি ভাইসাব, সব বায়ু চুরি ডাকাতি অর, একটু সতর্ক থাকবা। আমরার অবায় ছাড়া নাই, আমরার অবায় অর। ডেইলি রাইত, ডেইলি রাইত একটা দুইটা ঘটনা ঘটের। ওরে সোনা, এদিন কইলারে রাত কানা নি, আমার সোনা বেটে চুরে নিয়া উয়ার দে। এরে ছোট ভাইয়া, ইতা কিতা মাতরায়? কিতা গো মাই, ইতা কিতা কয়? আম্মা, কলের পাড়ো গেছলাম মাছ ধইতাম। এই, তোরে যে কইলাম, খালি আগে আগে মাততে না, আগে মাতরার বিয়া অয় না। আমি যাই হোক বিয়া খান করছি, তুই বিয়া বিয়া করতে আনি। ইতা কেনে করস, হ্যাঁ? দেখছো নি ভাইসাব? তারে যে কইরা তুমি লইয়া যাইতা, লইয়া যাইতা তোমার বাড়ি, তোমার বাড়িত গেলেও না নি ভাইসাব। এ গিয়া দেবা তোর তিনটা রুঙ্গা বেড়া লাগাইবো। এগু ডাইরেক্ট অ্যাকশন। না, ই বেড়া সেড়া লাগতা না, ইতা সমস্যা না। তাইন আমার লগে লগে থাকবা। ও তালে করো ভাই। যাই হোক, আর যেদিন যাইতা আমারে ফোন দিও, আমি আইমু, আইয়া তোমারে লইয়া যাইমু। ইয়া, ও সোনা, আমি যাই কিনা নি, তালে করে ভাইর লগে যাই কি? সোনা ভাই, নো যাই কিনা ওখানে? না, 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 আজকে না, অন্যদিন যাইবে নে, ইতা করস নি? এরে, দিলাও না কেনে, যাউক্কা গি বেড়াই আইবা নে। ইয়াল্লা, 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 তুমি দেখিয়া তার এখান ইয়া কয়েস অই গেছো, বুঝছো নি? হুনো, এসকে গের গের। ইগুরে পরদিন গিয়া যে কামো আরাইয়া দিছলাম, মনো আছে নি? শনিবার থাকি কামো যাইতো, তার লাগি সারো বাদি বাগিতো, বুঝো না কেনে? বাদে বেটা উঠিব, তোমার ভাই আইলো না কামো। কাম কাজ বনো, এর বাদে যাইবে না, নয়া জাগাত কামো আরাইয়া দিছি, বুঝছো নি? কই ওখানো কাম কাজ হিকউক, এমনে খালি বাউটা চক্কর দে সারাদিন। ও সোনারে, ওই, ওই, দেখরায় নি, আমি বাউটা চক্কর দেই নি? আমি যেন সোনা ভাবির লগে আস্তা দিন কামো সাথ দেই। ও ভাইসাব, মাতইন না যেন, তাইন সরল সুজা মানুষ। জি, জি। ও মাইজি, আমরা নু লেট অই যার, চলো যাইগি, গরু ছাগল ইগুন কিমান উপাস। ওই, ও বা দামান, জি। আর ও মাই যাইগি। জি আচ্ছা, জি আচ্ছা ভাইসাব। আচ্ছা। দোয়া করবা, হ্যাঁ? আল্লাহর হাওলা, যাউক্কা। আচ্ছা, আচ্ছা, দিয়া যাইগি। জি আচ্ছা ভাইসাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খেয়াল করি যাইবা। দেখিও, আম্মা যাইও। দোয়া করিও, দামান্দর লগে না নি, কুনু বেড়াছেড়া করিও না, কথার কাটাকাটি করিও না, বুঝছো নি? দামান্দর লগে বালা অইয়া চলিও, সুন্দর মতো চলিও। দামান্দে যেলা কইন অলা মানি মানি চলিও, কথাবার্তা হুনিও তা না। আম্মা, তে আইন জানো, বুঝছইন নি? আচ্ছা বাবা, দামান যাই, কষ্ট দিয়া গেলাম। জি না, জি না, কিতা কই? আসসালামু আলাইকুম। এই, চুপ করি যাই। আমার আইন দিলা। না, না, না। যখন যেন শয়তানি উতানি করবো, বুঝছইন নি? না, না, কিচ্ছু করতা না। এ, দৌড়িয়া আইছি। গেল যে লোক দৌড়িয়া, কিতা করবো, কিতা করবো? ও। কিতা অইল? বিয়ার অত দিন অইগেলো, তার বাদে মায়া দয়া কিছু কমছেও না নি? ইতা কিতা মাতো তুমি, হ্যাঁ? বিয়া অইগেলে কিতা মা বাপ ভাই বইনর লাগি কিতা মায়া কমি যায় না কিতা? আমি ইখান কইছি না, আমি কইয়ার অনেক সময় তো ধরিলে তারা যতবার রুইকা নয়, তুমি অতবার কষ্ট পাও, কান্দো, রান্দো, কানা কান্দিলে তো। কান্দতাম না, কিতা করতাম? আরো আজকে আমার বেশি আব্বার কথা মনো অর। ইয়া, ইতা আর মাতিয়া কিতা করতা? নমাজ পড়িয়া দোয়া করি। আল্লার মাল আল্লায় নিছইন গিয়া, বুঝছো নি? আল্লায় জান্নাত দিতা, অখানো দোয়া করিও, বুঝছো? আও, আস্তা জীবন মানুষ দুনিয়াত থাকইন না। বাচ্চাটা ইতাই নি অখন আমারে। আও, ঘরো আও। ছোট ভাই যে গেলা, আইবা নি? ইয়া আল্লাহ, হে আইও, দৌড় তুলি আইও, তারা গাড়ি তুলি দিয়া আইবা, আটো। না, তাইর লাগি টেনশন লাগে। না, না, টেনশন করার দরকার নাই, আটো, আটো। ওরে বাবা, খাইতে খাইতে আই। কেডা, তাইলে করে ভাই? ওই জন্য ভাইয়ে কইছে না নি আমার বিয়ার কথা। দেখিও বালা এগু কইনা পাও নি। বিয়া করিলিতায় নি তুমি? ওই ভাবি লাখান সুন্দর অইতো। অয় নি? আমার সোনা ভাবি যেলা সুন্দর না নি? তোমার বউ আইন। ওলা কুটি মুটি এগু কইনা দেখিও। আচ্ছা, ভাইসাবে আজকে দিছইন না, তোমারে একদিন নিমু আইয়া আমি। আইতা রে, আমারে নিও আই, আমার নানি বাড়িতে ভালা লাগে না একলা একলা। আচ্ছা, ও বাপুতরা, দামান্দে নু কইলা বা তোমারে কুনানো কামো লাগাইছইন। অতার লাগিন তো দামান্দে দিলা না। তে মা ওই আইমু তোমার বিয়াত, যেদিন আমরা বিয়া শাদি লাগাইমু, মা ওই আইয়া গান উন কইমু, ফুর্তি আমোদ করমু, দামাইল দুমাইল দিমু, না কিতা সেলিম? ও তো না রে। ওই সময় আইজ আমার কইনা দেখবা নি, ওরে অইলে রে না, আমার দোকান দোকানো যাইতে ভালা লাগে না। না বাবা, ও ফুত, দামান্দে দিছইন, তুমি যাও রে ফুত, ইয়া চাকরি উকরি গেলে না গো, সোনা ভাবির লগে না নি, আমি খেলমু কিলা, আমি কামো কিলা কি? আচ্ছা, হুনো তাইলে করো ভাই, যদি কাম কাজ করো না, তে বউ আনিয়া খাওয়াইবায় কিতা আর চলবায় কিলা? এখানে বউয়ে ফালাইয়া যাইবো গি। তুমি সারা জীবন করি বিয়া কাল রইলা। ও মা, ওই যে জানো নি, আমারে যেন আমার দুনো ভাইয়ে খাওয়াইন না নি। তুই বিয়া করলে আবার বউরে খাওয়াইবা না নি তাইন? এ, তোমারে খাওয়াইলা কিবান? তোমার বউরে খাওয়াইলিবা নি? কাম কাজ করো, কাম কাজ শিখো, টেকা পয়সা রুজি করো, এরপরে বিয়া করবায়। ওই রে ফুত, টেকা পয়সা ছাড়া আজকাল দিনো দাম নাই রে ফুত। টেকা পয়সা লাগবো না নি তোমারে বাবা বিয়া করাই যদি? না গো মা, ওই যে আমার না কাম কাজ করতে ভালা লাগে না। আমার খালি জানো কয় কিতা জানো নি? আস্তা দিন সোনা ভাবির লগে খালি গপ করতাম আর খেলাইতাম। কামো গেলে গি ইতা খেলবো কে আর গপ করবো কে? এখন রে ভাই তোমার খেলার বয়স না, এখন কাম কাজ শিখার বয়স। কাম কাজ শিখলে টেকা পয়সা রুজি করবা, না অইলে পস্তাইবায় পরে কিন্তু। আচ্ছা, ইতা মত বাদ দিও রে বা। এ রে, ও তালি রে বা। খালি আমার বিয়া খাইতে, আমার বিয়া খাইতে, তোমার বিয়া কোন দিন খাইতাম? বয়স তো কম অইছে না। যে ফুড়ির লগে ফিরিত করছে, এগুনি বিয়া অই গেছে, ফুড়িটাও এগু অই গেছে, হুনলাম। এখন তোমার বিয়া খাইতাম কোন দিন, অখান কও। আহা, তাইলে করো ভাই, হি মাতো যাইও না। ও বাপুতরা, আমার ফুয়ার লাগিও নানি কইনা দেখরাম। ও মায়ের ঘরে মা অইছে গুনানোর। কতদিন ধরি তোমার ফুয়ার বউ দেখরাইলে পছন্দ অর না। একটা না একটা সমস্যাও থাকে। এখন ইতা মাত বাদ দেও। কোন দিন কইনা দেখতায় আর বিয়া লাগাইতায় আর আমার তালে করে বাড়ি বিয়া খাইতাম, আলু দি মাংস দিয়া। খাইলিবায় বাপুতরা বেটা বিয়া, বুঝছো নি? ও দামান বেটারে কইয়া আইছি, সামনে শুক্রবারে যাইতাম কইনা দেখাত। যদি মাত কথা ঠিক অই যায়, তে দামান বেটায় কইছইন, ও সামনে শুক্রবার, মানে ও মাসর ভিতরে বিয়া লাগাই দিবা। আমারে গো, এখন চাইয়ার না আমি বিয়া করতাম। ও দুনারে, ওই, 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 ও তালে করে ভাই, বেকা কে বেকা অই গেছো না নি? তুমি যারে বালা পাইতায়, তাইর তো বিয়া অইয়া ফুড়িতে গই গেছে, দেখলায় না নি? এখন তুমি বিয়া করিয়া দেখাইয়া দেও। বিয়া কাকে বলে, কত প্রকার ও কি কি। জীবন কারোর জন্য থেমে থাকে না। ঘড়ির কাঁটা যেমন দৌড়ায়, মানুষের জীবনও তেমন দৌড়ায়। বুঝলায় নি? ও, তালে করে ভাই। ও দিকে তালে করে বাস আইছে। তে আমরা যাইগি। ওই যাওগি, আমারে 10 টেকা দেও তে। তো বা দেও, ওগু দিয়ার আমি। দিলাও, ওগু দিলাও আমার টাই। আর সকাল সকাল বিয়া খাইতাম, ধরো। বুঝলাই, বুঝছো নি? ও। 20 টেকা লইছো নি? ও, তে যাইগি আমরা। না, এরে আমার বন্ধু, তালে করে ভাই। হয় নি? তো কিন্তু তুমি দেন দুজনে কোনটা খাইলিও। আচ্ছা। আইও গো, আমরা যাইগি। যাইগি তালে করো ভাই। আমার ফুড়িগুরে একটু দেখিও না রাখিও। আমি ডেইলি খেলি। আচ্ছা, দামানরও দেখিয়া রাখিও। আচ্ছা, আমি খেলি গো। কিতা বে মেরু? না, কুনতা না, আমার টেকা দিলা। তোর টেকা কিও? কি? অনু তালই গরুর ভাইয়ে দিয়া গেলা 10 টেকা, 10 টেকা দুইজনে নিতাম। এ রে, তোমার তালই গরুর ভাই না, আমার তালই গরুর ভাই আমারে টেকা দিছইন, আমি খাইমু। 20 টেকা দিছইন। তো কইছইন দুইজনে নিতাম। তে দি না, দুইজনে নিতাম, আমার টেকা। দুইজনে নিলে তো 10 টেকা, 10 টেকা দি না, আমার টেকা, আমার তালই গরুর ভাই দিছইন। এরে, বেইমানি মাতিস না, আমার টেকা দিলা। তুই লালা ফেরত কুনে রে, তোরে কেউ টেকা দিতাম রে। ওরে যা জ্ঞান রে, তোরে রে, কামড়াইয়া তলা লামাইলিমু। তুই আমার কথা বিশ্বাস করছ না নি? না, না। তে তোর তালই গরুর ভাইরে জিগাইয়া যা। জিগাইতাম। ও তো গাড়ি খাড়া রইছে, তোর টেকা কুনটা? আচ্ছা। লইয়া বাগিস না, আমি তানরে জিগাই আই গিয়া। আচ্ছা, যা, জিগাইয়া। কার কথা হাছা, কার কথা মিছা? কুনা কান্দে কা? ও কিতা কইলো? না রে, মারে মেরু কর, মেরু কর, মেরু কুনা না। তুই আনতা দে। কে মেরু? যা। যা। টেকা নিলে আগে দেখি, আমি অখন টেকা খাইতাম কই থাকি, মজা খাইতাম কই থাকি। আমি তো নাই তোর কাছে, বাবার কাছে বিচার দিমু গিয়া। কুত্তার কুত্তা ইয়াল, ওর ইয়াল কুনানো। কিতা বেটা, ইটোর বাতা লাগাতা দুমা উড়ানি আরম্ভ করছত। ইটা রাস্তা গাঁও জ্বালাইলি রে। আর মাতিস না রে বন্ধু, কাইল সারা রাইত ঘুমাইতাম পারছি না। কিতা অইছে তে? আইজ আস্তা রাইত ঘুমাইলে না, বুঝলাম না। ভিতর জ্বলিয়া রে ভাই, আংরা দেখরে না নি, দুমা উড়ের। ইতো দেখলাম সিগারেটও দুমা উড়ের। তোর অন্তরে কিতা অইছে? অখান ক। আরে ভাই, অন্তরর কথা বাদ দে। সারা রাইতকুর মাঝে একটা বার যদি ঘুমাইতে পারতাম, একটা ঘন্টা লাগি মনটারে শান্তি দিতাম পারলাম অনে। কেনে বে? তোর কিতা অ্যালার্জি নি? আস্তা রাইত খালি খাইজাইছত, ঘুমাইতে পারছত না। আরে ভাই, আর মাতিস না। একজনরে দেখি আমি প্রেমো পড়ি গেছি। সারাটা রাইত আমি ঘুমাইতাম পারছি না রে ভাই। চাট্টাইতে চাট্টাইতে কুল বালিশ লইয়া বিছনাত পড়ি গেছি। পেশাব করাত গেলেও দেখি আমি তাইরে। ই মানুষটা কে? অত পাগল করলো তোরে? আরে ভাই, মানুষটা কে আমি চিনি না। দেখছি মনাই ভাইর বাড়িত। কিলা দেখতে? দেখতে অইলে রে ভাই, খুব সুন্দর, আগ্নির লুক্কার লাখান রে ভাই। একটু বাট্টি আরি। তে তো বন্ধু কেন বিপদো পড়িছো, ইগু তো মনাইর বউ। দূর বেটা, বন কর। যেছার বউ অউক, আমি তো দেখিয়া প্রেমো পড়ি গেছি। আমি তো তাইরে এখন চাইরাম। দূর বেটা বেং, তোর লাগি তো ফুরিন্তর কিতা অভাব নি? তুই কত সুন্দর একটা ফুয়া, স্মার্ট ফুয়া, কত ফুরিন তোর লাগি পাগল। আর তুই বিয়া দিবি দিলে পাগল অই গেছত, নায় নি? দূর বেটা বন্ধু, গাইল দিস না। সিগারেট থাকলে আরো একটা দে। কে কুন সময় কার প্রেমো পড়ে রে ভাই, ইখান কওয়া যায় না, বুঝছস নি? মন ইগু বন্ধু আমার পাতলা, যেছা মুখা খালি দৌড় মারি দে। এখন তো বিয়া দিবি দিলে বিয়া করতে তুই। আগে প্রেম করি, বাদে বুঝমু নে গছমু কি না গছমু। হুন বন্ধু, তুই যে আত দিছত, ই জাগাত আত দেওয়া তো ঠিক অইছে না। মনাই এমন এক ধরনর মানুষ, যদি হুনে তোরে বাড়িয়া মারিয়া ফালাই দিবো। ইস, অত জ্ঞান না রে, সময় আইলে এমনেও বুঝমু নে। কিতা বে বন্ধু, ইনো কিতা গফ করো তুমরা? বন্ধু বলা যাবে না, ইখান পার্সোনাল বিষয়। আয় রে বা বন্ধু, আমার সব মনর খবর কই তুমরারে, আর তুমরা বড় পার্সোনাল পার্সোনাল মারাও, খবর কও না। বলা যাবে না বন্ধু, পয়লা আত নামাও, বেয়াদবি করিলিছো। তুমারে কইতাম, আর অনর খবর হনো গিয়া কইতায়, তালবাজি না নি, তুমারে আমার চিনা আছে। ওবা, জায়েদ বন্ধু, হুনলায় নি সুলতানে কিলা গা দিয়া মাতিলো? কিতা কবায় বন্ধু, সহ্য করিলাও, বেশি জ্বললে মলম লাগাও। কিতা রে সুলতান, কইলতাম নি? ধুর বেটা, ইগু দইউস। এ বেটা, এই, কিতা দইউসি করছি? কম মাত বেটা, কম মাত। তুই এটা অইলে কি বেইমান, তুই অইলে কি দইউস। মনো আছে নি? বসন চার ফুরির লগে যখন আমি প্রেম করি, তুই আমার গেছে ই সবতা হুনছস। হুনিয়া গিয়া গড়গড়াইয়া গিয়া বসন চার দোকানো কইছস, "বসন চা, বসন চা।" অউ থাকি অউ ঘটনা, সুলতানে প্রেম করের তুমার ফুরির লগে। তোরে আমার চিনা আছে না? এ বেটা বেং, হিদিন এক মাতে মাতে কইলিছি, এখন আর কইতাম না। ক, বন্ধুর উপরে বিশ্বাস রাখ, ক বন্ধুরে। ও বন্ধু, অত কইয়া কর, কইলাই রে বা, আমরা বন্ধু মানুষ তো। আর তুই মানুষ পাইছস না রে বা। ও দইউস অগুরে কইতে নি, বাদে কুনবায় বাঁশ আমার হারাই দিবো বেটা। বিয়া অইবার আগে আমার বিয়া ভাঙাই, বেশি মাতিস না, আয় বেটা। তার লাখান পাতলা ফুয়া আমি জীবনে কম দেখছি। বুঝবায় রে বেটাইন, বুঝবায়। তুমরা আমার টার্গেটো পড়ি গেছো। দূর বেটা, দেখলে কত সুন্দর বে। সারা রাইত ঘুমাইতাম পারি না। দূর বেটা, মনাই সব ভালা। আমার ঘুম হারাম রে বন্ধু। দূর বেটা, দূর। অত সময় গেল, কুন সময় গেলা ছোট ভাই? খবর আছে নি, হ্যাঁ? তাইলে নি আমি আর এরা কেগুন? চুকি চুকি মারে বুঝলাম না, বাক্কা সময় থাকি আমারে ফলো করে দেখা যায়। হ্যাঁ? ও ভাইসাব, আপনারা কে? ও ভাই, আউক্কা, হুনি যে কয় রে, ও ভাই, আউক্কা। আপনারা কে? ইয়া আল্লাহ, আমরারে চিনতা, আপনে ভালা আছইন নি? আমার ভালা তো পরে হুনবা, আগে আপনারা পরিচয় দেউক্কা, আপনারা কে? এ বন্ধু, আমার পরিচয়টা একটু দে। অয়, অয়, এনে পরিচয়, তাইনর নাম মোহাম্মদ সুলতান, বাপর নাম অইলো লখাই মিয়া, মার নাম ললিতা বেগম। তাইন এখনো বিয়াও করছইন না, আবিয়াতি ফুয়া। আমি শুধু আবিয়াতি না, আমি এখনো সিঙ্গেল। আমার জুতাখানও এখনো সিঙ্গেল। অউ হেদিন অইছে আমার জামাইয়ে কিনিয়া দিছইন। আচ্ছা ভাইসাব, ইলাখান আর কত মানষর বাড়িত গিয়া উকি ঝুঁকি মারছইন আর কত বেটিন্তরে ইভটিজিং করছইন, হ্যাঁ? ইলা আমার বন্ধুয়ে বেটি বউত বাড়িত গিয়া দেখছে। দূর বেটা, খামোখা মিছা মাতিস না। অউ পয়লা আপনারে দেখার লাগি আইছি। হাছানি, তো পয়লাউ মানে আমার অন থাকি শুরু আপনার, নানি? জি, জি। হাছানি, তে তো বাক্কা আপনার একটু সেবা যত্ন করা লাগে। ও ভাই, দেখো আপনে, খান্তা থাক্কা, খান্তা থাক্কা। হাছানি, আমার অন থাকি শুরু নানি আপনার? জি। তে তো আপনারে আমার সেবা করতে অইবো, যত্ন করতে অইবো, মায়া করতে অইবো, মহাব্বত করতে অইবো, নানি? তো কিলাখান মহাব্বত করতাম? এ বন্ধু, করে দি খেয়াল রাখিস, খালি মনাই ভাই আইন না জানি, বুঝছস নি? না, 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 আমার জামাই আইতা না, আমার জামাই আইবার আগে নানি, আমি আপনারে মায়া মহাব্বত করিয়া শেষ করিলাইমু। আমার জামাই এরাই পাইতা না। এই রাখো না, কত বেটি ভাই, মারবি নি আর, আর মারবি নি আর, ডাকাতি, ডাকাতি। হ্যাঁ? ডাকাতি কিতা? ডাকাতি কিতা? আর আইবে নি আমার বাড়ির কান্দা বাইদি? ও বন্ধু, আমার ডর করে, সারা শরীরে কাঁপে। উয়া বেটা, উয়া, বেশি মাতিস না বেটা, এমনে অবস্থা খারাপ। না, আমি যাইরাম গি। এই, আমারে দিয়া বাগিস না। না, আমি যাইরাম গি। যা, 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 বাগি যা, বাগি যা, বাগ। ও আফা, হ্যাঁ? যাইগি। আফা? অখন আফা অইলো কিলা? ইনো কিতার লাগি আইছলে? না। হাছা করি কও। না, এমনে আইছলাম আফা। এমনে আইছলে? ও। এমনে আইছলে না কিতার লাগি আইছলে? হাছা করি কও, হাছা করি কও, কিতার লাগি আইছলে? আইছলাম আফা, প্রেম করতাম। প্রেম করতে? প্রেম করতে? তে তুই আমারে বালা পাস, তে থাক, তোর সেবা যত্ন করি আয়। না আফা, আয়। ভুল অই গেছে আফা। হ্যাঁ? ভুল অই গেছে আফা। ভুল অই গেছে? ভুল অই গেছে। ভুল অই গেছে। জুতা দিল ইয়া। যা রে, তোর কপালটা বালা। আর যদি আমার বাড়ির শেষ সীমানাত দেখো না নি, তে অবস্থা খারাপ অইবো। মনে রাখিস। কার লগে তুমি মাতো চিল্লাইয়া? আকাশর পরি আইছলা, পরির লগে মাতরাম। আকাশর পরি আইলে কই থাকি? কেনে আইছে? তুমার লাগি আইছলা আকাশর পরি। তোর আছে না ভাবি, আমার দেহ গরম করে। তারা কেনে আইছে? আমারে কিতা ভালোবাসে? ইয়া আল্লাহ, ওলা শরমাইরা নি, শরমাইতে শরমাইতে একবারে লাল অই যিরায়। তারা একজন আইছইন না তো, দুইজন আইছলা। দুইজনে নানি তুমারে বিয়া করতা আছলা। আমি ইটা কইছি, ইটা জানো নি? এখন আমার দেওরে বিয়া উয়া দিতাম নায়, এখন আমার দেওরর বিয়া করার সময় অইছে না। ভাবি, তুমি ওলা হারামি অইছো নি? আমার বুলে বিয়ার বয়স অইছে না। কে কইছে বিয়ার বয়স অইছে না? আমার তো বিয়ার বয়স অই গেছে। আমার খালি জানো কয় বিয়া করতাম, বিয়া করতাম, বিয়া করতাম। আমার তো জাহানি কয় খালি বিয়া করতাম। বিয়া করতায়? ও সোনার মাই গো। আচ্ছা, কও চাই বিয়া করিয়া বউরে কিতা ডাকবায়? ও বুনো-জান, কিতা বুলে ডাকতাম? সোনাই তাহলে তুমারে দিলা সোনা পাখি, টুনটুনি, ময়না পাখি ডাকইন। আমি ওলা ডাকমু, সোনা পাখি, টুনটুনি, ময়না পাখি। আর কিতা ডাকতাম? হাছানি? মাই গো, আমার দেওর তো দেখা যায় যে রোমান্টিক অইছইন, যে চালাক অইছইন। আচ্ছা, হুনো, ইতা ফালাও। আস্তা দিন ধরি যে কিচ্ছু খাইছো না, গিয়া টুটু টুটু কররায়, খাওয়াও লাগতো না নি? খাইমু নে, ভাত লইছো নি? ও, ভাত লইছি। আইও, খাই দিবা, আও। আচ্ছা, তারা কোন দিন আইবা তে? তারা কোন দিন আইবো? তারারে আমি কইমু নে, তুমার লগে আইয়া দেখা করতা। রাত্রে আইবো, আও। গেলে রাত খাইবো। রাত্রে আইবো তারা। আইও, বাদ দিলা, বাদ দিলা। মাইজি, কিতা রে? ওবা বারো চাইন গো, ওবা বারো। আমার বেন্দাটা দেও। হ্যাঁ? আমার বেন্দাটা দেও। বেন্দা কেনে? নাজিমর বউয়ে আমারে গাইল দিলাইলো। নাজিমর বউ তোরে গাইল দিতো কিতার লাগি? তাইর অত বড় সাহস দেখরায় নি? নাজিমর বউয়ে তোরে গাইল দিলো কেনে? আচ্ছা তে হুনো, আমি গেছি জমিনো ধান দেখাত, গিয়া দেখি গরু এগু জমিনো। আমি ডাকিয়া খালি কইছি, "ও ভাবি, ও দেখো আমার সারা জমিনর ধান নষ্ট করিলাইছে তুমার গরুয়ে।" বিচারিয়ে কইলো, "এগু তাইর নায়।" আচ্ছা। আমি দেখিয়ার তাইর গরু। কইলাম, "গো ভাবি, এগু তুমার গরু।" ও অতা তর্কাতর্কি করিয়া তাই দা লইয়া আইয়া আমারে দৌড়াইয়া দিলাইছে। দেখরায় নি তাইর সাহস কত বড়? আইজ গিয়া তাইর উপরে মামলা করমু। মামলা করিয়া কিতা করতায় গো? আগে হামলা করি, আমার লাঠি আনো, লাঠি এগু দেও। এই বেটা, তুই গিয়া কিতা হামলা করতে? তুই যুদি গিয়া হামলা করস না নি, তে নারী নির্যাতন মামলা দিয়া তোরে জেল খাটাইবো। হামলা তো গিয়া করমু আমি। না গো মাই, ই বেটির লগে তুমি পারতায় নায়। এই বেটা, কিতা কস আমি পারতাম না? তোর বাপরে আমি কম ফিটাইলাম নি? ও ফিটা খাইয়া তো তাইন মরলা। অইছে গো মাই, ইতা বাইছে মা কান্দে, ইতা মাত মাতিও না। এখন অউ বেটিরে কিতা করতাম, নাজিমর বউরে, অখান কও। হুন, তুই ঘরো যা, আমি আইরাম। তাইর অত বড় সাহস অইছে, তোরে দা দি দৌড়াইয়া লইয়া আইছে আর গালাগালি করছে। আমি তাইরে আজকে সাইজ করিয়া থই আইমু। যা ঘরো তুই, তুই ঘরো যা। আইজ আমি তাইরে দেখাইমু মজা। উবা রাখ, আমি আইরাম। হারামজাদির ঘরর হারামজাদি, তাইর অত বড় সাহস অইছে, আমার ঘরো দা দি দৌড়াইলো। ও মাইজি, তুমি যাও, তুমারে যুদি কুদায় তে আমারে হন্তি হাউক দিও, আমি আইমু। এখন আমি ভাত খাওয়াত লাগি যাইয়ার। জি, আসসালামু আলাইকুম। জি ভাইসাব, ভালা আছইন নি? গতকাইল ফোন দিছলা, একটু ঝামেলাত আছলাম, ফোনটা রিসিভ করতে পারছি না। এই বেটা, এই, কানা নি তুই, কই ফালাইলে বিক? ভাইসাব, কিতা ফালাইছি? এ বেটা, গুফর খাইতে দেখিয়া ফালাই জানি। ফাও যে ফালাই দিলে ফিক। জানে করে বেটা কানারে বেরিয়া মারতাম চড়। এ বেটা, তুই তো আসলে কানা বেটা, ও দেখ, ফাও ফালাইছো ফিক আমার। ও ভাইসাব, একটু পরে মাতিয়ার রে বা আমি। আচ্ছা, এখন রাখি ফোনটা। ভাইসাব, কিতা অইছে? আসলে আমি খেয়াল করছি না রে ভাই, ফোনো মাতাত আছলাম। তুই কিতা আদিলে ফোনে মাতস নি? তুই ফান খাইছো বালা কথা, ফান খা। কিন্তু ফিক ফালাই তো, তাইলে আমার জুতা ফালাই দিনি। আচ্ছা রে ভাই, রাগ গুসা করিও না, ফুসিয়া দিলাইমু রে ভাই, দরকার অয়। এই দে, এই দে, এই দে, ধর। ফান খা, ফান খা ভাই, ও ভাই, ফুসিয়া দিলাই। ধাক্কা, ফালাইছো আবার ফিরা ফুসিয়া দিলাই। ধাক্কা ধাক্কি করো কেনে রে ভাই? কইয়ার পড়ি গেছে, ফুসিয়া দিলাইমু, এরপরে ধাক্কা ধাক্কি, রাগ গুসা করো কিতার লাগি? কিতা পারে না। এ বন্ধু, ডরাই গেছে, কিতা করবে? বাদ দিলা? আচ্ছা, তুই ইয়া করি দে, যা বাদ। এ বেটা, এই, ডরাইতাম কিতা তুমরারে? তুমরা বাঘ না ভাল্লুক? আমি সেলিম বে, আমি সেলিমে কুনু হালারে ডরাইয়া চলি না। হুনলায় নি বে তার মাত, হে? যাইয়া দোনো খাড়াইলে নি, ডরলে না? ও বাহ, আমার গুতামটা খুলে। খুল, খুল। তুমরা গুতাম খুলো, ঠিক আছে নি? আমি গেলাম। এই বেটা, এই, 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 উবা, এই, উবা, এই, উবা। দৌড় বেটা, দেখলে নি দৌড় তুলি মারি গেল গিয়া। খালি বেটা তোর ভুলর কারণে, তুই এমন এক গুতাম খুলাত লাগতো বেটা গেল গিয়া আসামি। ও গুতাম যদি না খুলি তারে মারমু কিলা? কিতা করতে যাই কি? আইও, আইও, আইও রে বাবা, তোরে দি কুনু কাম আমার অইতো না। তোমার আকল বুদ্ধি নাই আর পাইছো না জামাই, বিদেশি টান বিয়া বইছো খাইছো নি কামাই, দেখিয়া পাকার ঘর বাড়ি গেলায় আমারে ছাড়ি। আসসালামু আলাইকুম মনাই ভাই, বালা আছইন নি? ওয়ালাইকুম আসসালাম সুলতান, বালা আছি আলহামদুলিল্লাহ, তুমি বালা নি? আলহামদুলিল্লাহ, বালা আছি মনাই ভাই। জায়েদ কিতা কররায়? জি না ভাই, বালা আছি। বালা আছো? জি। দুইজন কই থাকি রং রং করিয়া, ডং ডং করিয়া যাইরায়, বিষয় বুঝলাম না, কই গেছলায়? অত বায়দি গেছলাম ভাই, ফাঁকানি চক্কর মারিয়া আইলাম ভাই দিয়া। যাই হোক, তুমি তাইন দুইজনে মিলে না, আগে তো গাঁওত ছয় চক্কর দিতা দেখতাম, অখন কই থাকো? আমরা তো ভাই টাউনো আছলাম বাক্কা দিন, অউ গাঁওত আইছি। আর গাঁওত আইয়াও আপনারে খুঁজ করছি, বাড়িত 2-3 দিন গেছি ভাই, আপনারে পাইছি না, মনে মনে বড় দুখ লাগছে ভাই। ভাই রে ভাই, বাড়িত পাইতা না গেলে, ভাইয়ে আনি বাজারো আনি দোকান এখান খুলিলছি, যাইও দোকানো গেলে পাইবা এনে। ও ভাই, একটা কথা কইতা আছলাম, যদি রাগ না করো। জীবনেও রাগ করতাম না, তুমি তাইন দুইজন আমারে কি সম্মান দেও, তুমি তাইন কও ভাইরে খুলাসা করিয়া কিতা কইতা চাইরায়, হাসি মুখে ভাইয়ে গ্রহণ করলাম। ও বন্ধু, তুই কইলা। না বন্ধু, তুই ক। না, না, তুই ক। দূর রে বা, তুই ক, ইতা না, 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 তুই ক রে ইস রে বা। কইলা রে বা, কইলা, তুই কইলা। আহা, সুলতান যাসা, ই ধাক্কা ধাক্কি না করিয়া, বুঝছইন, don't mind, freely কইলা, ভাই রাগ করতাম না, গুসা করতাম না। তুমি তাইন রাস্তাঘাটো পাইলে ভাইরে কি সালাম দেও, সম্মান দেও, ইলান কুনু হালায়ও আমারে দেখলে সালাম দে না, কও। ও বন্ধু, ভাইরে কইলা, ভাইরে যদি না কস, মানে যদি ও ভাইর। আচ্ছা, তুই যখন কইলে, তে আর কইলে। ভাই, আপনারে না কইলেও অয় না, আপনারে কওয়া লাগে বিষয়টা, আর নাইলে আপনার মান ইজ্জত যাইবো, বুঝছইন নি? সুলতান, আমার মান ইজ্জত যাইবো না কইলে, তাইলে দেরি কররায় কেনে, কও চাই? ইয়াল্লা ভাই, না কইয়াও পাররাম না, কওয়া লাগবো, যেহেতু হারাইর সিবাত হামাই গেছি। ওই, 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 ওই। বুঝছইন নি? আমি আপনার বাড়িত 3 দিন গেছি। গেছো? ভাই, যাওয়ার পরে ভাই আর কিতা কইতাম ভাই, আমার শরম করে। আচ্ছা, আচ্ছা, কিতা অইছে? কেনে শরম করতো? কিতা দেখছো? কও চাইন ভাইরে রে, কও চাই। ভাই, আপনে সহ্য করতা পারতা না, এসে স্ট্রোক করিলিবা ভাই। আরে ভাই, সহ্য করতাম পারমু, আমার হার্ট শক্ত আছে, তুমি কইতে থাকো, কিতা এমন জিনিস দেখলায় যে আমি স্ট্রোক করা লাগবো? ইয়াল্লা ভাই, আসলেও তো আমার শরম করে। তিনটা দিন আপনার বাড়িত গেলাম, গিয়া দেখি আপনার হুরু ভাই আফজল আর আপনার, ছি, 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 আমার কইতে ভাই লজ্জা করে ভাই, আর কওয়ার মতো আমার ভাষা নাই ভাই। সুলতান, ভাষা পাইরায় না কইতে বিষয় বুঝলাম না। তুমি আমরা গাঁওর ভাষায় কও, কিতা কইতা চাইরায়, আমরা ক্লিয়ারলি কও। কিতা কইতাম ভাই, 3 দিন গেছি আপনার বাড়িত, গিয়া দেখি দিনো সবর আপনার দরজা লাগাইন। ইস, বুঝছইন নি ভাই, তার বাদে ভাবি বারাইয়া আইছইন ভাই, আর বাকি গেলা আর কইরাম না ভাই। আপনে ভাঙ্গিয়া কইলে তো আর বুঝরা ভাই, আপনার মান ইজ্জতর কারণে আমরা কইছি, আর বাদ বাকি আপনে বুঝিয়া নেউক্কা, গিটিস পিটিস। সুলতান যাসা, ইতা কিতা মাতরা, বুঝিয়া মাতরায় নি? জি অয় ভাই, বুঝিয়াউ মাতরাম। আপনে কইরা আপনার ভাই সরল সুজা, কিন্তু আপনার ভাই সরল সুজা না, আপনার ভাই এক চিজ, আপনে একটু খেয়াল করি দেখিলিবা। ও ভাই, আপনার বউয়ে আর আপনার ভাইয়ে আপনার মান সম্মান মারে, আমার কথা বিশ্বাস করউক্কা। আমি তুমার তান দুইজনর কথা বিশ্বাস করলাম। আমি যাইরাম আমার বাড়িত, আর আমি অখান থাকি ফলো রাখমু। যুদিন সুলতান যাসা ইলান কুনু কিছু না অয়, তাইলে জানো তো ভাই কুন চিজ। ভাইয়ে কিন্তু তুমার তান দুইজনে দুনিয়াত উঠিয়া ময়াল দিবার সুযোগ দিতাম না, মনো রাখিও। ভাই, বিশ্বাস করউক্কা, আপনারে আমরা নিজর ভাইর লাখান দেখি, আপনার লগে কিতা আমরা বেইমানি বাটপারি করমু, কউক্কা চাইন। আপনারে আমরা কত সম্মান করি, কউক্কা চাইন, আপনে সম্মানী মানুষ, আমরা তো আপনার মিছা মাত কথা না। ঠিক আছে, আমি আই। বন্ধু জায়েদ শাহ, টেলিভিশন ছাড়িয়া দেখছি, কত নয় বিরঙ্গি খেলা দেখবার, নাচ দেখবার, ডিজে গানওয়ালা, বুঝছো নি? ও বন্ধু, অত সময় মাতছি না, বুঝছো নি? তুই আমার বন্ধু দেখিয়া তোর লগে সাপোর্ট দিছি, কিন্তু তার বেটার সোনার সংসার, ইলা নষ্ট অওয়া ঠিক অইবো নি, ক চাইন? দূর বেটা, অফ যা, গলা নামাইয়া মাত। দেখছত না নি তার বউয়ে কি জাত চড়ানি চড়াইছে, রাইত ঘুমাইতা পায় না, কানারি উনিরে জিলকায়। তোরে যে চড় মারছে, তোর খাইছলতে মারছে, তার সোনার সংসার, তুই নষ্ট করার দরকার আছে নি, ক চাইন? জায়েদ শাহ, আমি সুলতান, চউখ পাল্টাইতে আমার 1 সেকেন্ড লাগে না, প্রয়োজন অয় তোর লগেও চউখ পাল্টাই দিই। ইখান বন্ধু, আমি আজকেউ বুঝিলাইছি, তুমি অন্যর বালাই দেখতা পারো না, তুমি আমার বালাই দেখতা পারতা না, তুমি আমারও বিপদো ফালাই দিবা কুন সময়। এ জায়েদ চা, কম মাত, আয় চল আমার লগে এখন। তুই মুনাফিক। এই, কম মাত, যেমনে বার করমু ফার থাকি চাকু, একবারে মারমু ফার, ওবায় বার, বর বার করি ফালাই দিমু। এই, তুই আমার পেটর বর বার করবে, আমি নল বার করিয়া একটা মারমু, ওবায়দি গুলি বাইরিবো, বুঝছত নি? জায়েদ চারে জ্ঞান দিস না, মাথা গরম করানি লইস না। জায়েদ চা, উল্টা পাল্টা মাতিস না, সম্পর্কটা নষ্ট করিস না। ভাই হুন, তুই তোর পথে চল, আমি আমার পথে চলমু। নিজর বিপদ নিজে ডাকিয়া আনলি। পস্তাইবে রে জায়েদ চা, না, না। পস্তাইবে, বুঝবে? বন্ধু তো দরকার নাই। বুঝবে। আমি তার পাল্লাত পড়িয়া মনাই ভাইর সোনার সংসার নষ্ট করার চেষ্টা করছি। না, না, মনাই ভাইরে তুকাইয়া বার করতে অইবো। সাদিয়া? হ্যাঁ? হাছাউ তো। হাছাউ তো দিনে সবরে দরজা লাগায়। ছি, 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 ছি। তাইলে তো মানষর কথা ঠিকউ আছে। এ সাদিয়া! সাদিয়া! এ আফজল! সাদিয়া! বাসার বাড়ি যা। কিতা অইছে? ইতা চিল্লাইরা কেনে? কিতা অইছে তুমি জানো না? কিতা অইছে জানো না? আমার বাড়িত কিতা চলের ইতা? কিতা চলের মানে? মানে কিতা কিচ্ছু বুঝরায় না? না। দিনো সবরে কেনে দরজা লাগানি? দরজা লাগানি মানে কিতা, ছোট ভাই ঘুমো। ও আচ্ছা, আচ্ছা। ছোট ভাই ঘুমো। দরজা উরজা লাগাইয়া, অতার লাগি তুমিও ছোট ভাইর লগে ঘুমো আছলায় নি? এরে, ইতা কিতা মাতরায় তুমি, হ্যাঁ? আমি পাকঘরো রান্দাত আছলাম। রান্দাত যুদি থাকো তুমি, তাইলে দরজা কেনে লাগাইল থাকলো? মুরুগ আইয়া ঢুকি যায়, অতার লাগি দরজা লাগাই রাখছি। এরে সাদিয়া, উল্টা পাল্টা মাত মাতিও না, বুঝছো? তুমারে বড় বিশ্বাস করতাম, আর আমার মার পেটর ভাই অইয়া আমার কইলজার মাঝে ফুকুর দে। ছি, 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 ছি। তুমি কিতা মাতরায়, বুঝিয়া মাতরায় নি? বুঝিয়া মাতরাম, আমি বুঝিয়া মাতরাম। তুমার গেছ থাকি কিতা আশা করছি না, তুমার চরিত্র অত বাদ। ছি, থু বালাই তুমার উপরে। ইতা কিতা মাতরায় তুমি? চুপ, আর একটা কথা না। তারে ডাক দেও, তারে ডাক দেও। তুমি ডাক দেও। আমি ডাক দিতাম কেনে? তুই যারে লইয়া আছলে তুই ডাক দে। কিতা মাতরায় তুমি? মানষে হুনলে কিতা কইবো? মানষে তো দেখিলাইছে অলরেডি যে আমার বাড়ির মাঝে অতা চলের। হেরে, তুমি কিন্তু মাততে মাততে এখন বেশি মাতিলাইরায়। বেশি তো তুমরা মাতো। কিতা বেশি মাতরাম? তুমি বেশি মাতরায়। চিল্লাইরাম মানে তুই জানোস না? তুই জানোস না? খবিস কি আনো? হেই! তোরে হুরু থাকি বড় করছি নি, তুই আমার মান সম্মান মারতে করি, তুই আমার কইলজাত ফুকুর দিতে করি। আমি কিতা করছি? তুমি আমারে মারলায়? তুই কিতা করছিস তুই জানোস না? না, ঘুমো আছলাম আমি। ও সোনা ভাবি, সোনা ভাইর কিতা অইছে? তুমি আমারে মারলা কেনে? আর তুমারে গাইল্লা কেনে? মাতো না কেনে, কিতা অইছে? চুপ থাকো। কেনে চুপ থাকতাম? আমারে আন্দাজে মারলা কেনে? এই, এই, না কইস না। তোরে নানি আমি মনো করতাম তুই আমার ভাই সহজ সরল, বুঝছস? আর আমার বউরে আমি বিশ্বাস করতাম। আমি দিনে রাইতে যে কুনু সময় তুমরা দুইটা মানুষরে ঘরো থইয়া যাইতাম। আর তুমরা দুইটা মানুষে আমার লগে অতা করছো। ছি, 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 ছি। সাদিয়া, আমি তো তুমার গেছ থাকি কিতা আশা করছি না। তুমারে বড় বিশ্বাস করছি। আমি মানুষর গেছে গর্ব করতাম যে আমার বউ খুব বালা, আমার বউর চল চরিত্র বালা, আমার ভাইও বালা। কিন্তু আইজকু অউ মানুষে উঠিয়া কর, তুমার বাড়িত দিনো সবরে অতা চলে। হায় রে আল্লাহ, আমি কারে অতদিন বিশ্বাস করলাম। ছি! এরে, তুমি ইতা কিতা মাতরায়? কিতা কইরায় তুমি, বুঝিয়া মাতরায় নি ইতা, হ্যাঁ? তুমি অতদিন ধরি তুমি আমার লগে সংসার কররায়, তুমি জানো না আমি কিতা? তুমি কিতা মাতরায়? তুমারে কে কিতা কইছে? তুমরা দুইটা মানষে যা কররায়, যা রটাইছো, তাও গাউর মাঝে রটে, মানষর মুখে মুখে উঠে, বুঝছস? আমার তো ইচ্ছা করে নানি, আমার নিজর গলার মাঝে আমি নিজে দড়ি দিয়া মরিতাম। ও জোনাই সাব, আমি আড়ুয়া অইলে সবতা বুঝি ভাই, তুমি ভাবিরে আমারে কিতা কইরায়? এরে তুমি যেতা চিন্তা কররায়, ইতা কুন্তাও নায়। আমি ভাবিরে মায়া করি, তাইন আমারে মায়া করইন। আমার মাথাত ধরছে, ভাবিরে কইছি নানি, তাইন আমার মাথায় আত দিয়া ঘুম পাতাইছইন। আর তুমি ইতা কিতা কইরায়? কিতা? তুই তাইরে মায়া করস, তাই তোরে মায়া করে। আমার মারা করে তুমি। তোরে কেনে মারাম জানোস না? তোরে কেনে মারাম জানোস না? এরে, মারাম জানোস না? এরে মারিও না। চুপ, বেটি। আমার মান ইজ্জত লইয়া তুই খেলাই দি। কাপুরুষ বাচ্চা। দে তোর বাপ ভাই ফোন। দে তোর মারে ফোন। যখন আমার বাড়িত আইতো, তোরে আর রাখতাম না। তোরে এক কাপড়ে বিদায় করবো। এই। কিতা অইছে? আমি কিতা করছি না। কিচ্ছু করছস না, নানি? এই হুন, তুই আইজকে এই মুহূর্তে এই বাড়িত থাকি যাইবি, বার অইয়া। ই গাঁওত থাকি যাইবি গিয়া। ই বাড়িত আর আইস না। যুদি না আসতে তোরে আমি ডাইরেক্ট মারি ফেলাই দিমু। আইজ থাকি আমি মনো করমু আমার কুনু আফজল নামে ভাই নাই। আফজল মরি গেছে। চস। জোনাই সাব, তুমি অউ কিতা কইলায় আমারে? আমি তুমার জীবন থাকি মরি গেছি নি? আমি মারা গেলে কি তুমার কান্দাত থাকবো কে? আমার কান্দাত আরো থাকতে, তুই আরো থাকতে। তোরে বড় বিশ্বাস করছি, তুই যে আমার কইলজা যে খুলিবে, ইখান আমি কুনু সময় ভাবছি না, বুঝছস? এই দুনিয়াত আমার কেউ নাই, আমি কই থাকমু, কুনানো যাইমু? তুই কই থাকবে, কই না থাকবে, ইটা আমি জানি না। এই মুহূর্তে বার অইয়া যাগি। নাইলে কিন্তু আমি মারি ফালাই দিমু তোরে, তুই বার অইয়া যাগি। না, না, আমি যাইতাম না। তুই বার অইয়া যাগি কইলাম। হেরে, তুমার আল্লার দোয়াই লাগে, তুমি ভাইর লগে ইতা করিও না। ভাই বাইচ্চা মানুষ কষ্ট পাইরা, তুমি যেতা ভাবরায় ইতা কুন্তা নায়। ওই, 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 আমি যেতা ভাবরাম ইতা কুন্তা নায়। ইগু অনো বাড়িত থাকতো আর তুমি রঙ্গলীলা করতায়, তুমারে মারি ফালাই দিমু। কইছি না? তোর ভাইরে আর তোর মারে ফোন দিতে। তোর ভাইরে আর তোর মারে ফোন দিলা। তুই আমার বাড়ি থাকি যাইবে বার অইয়া। ও সোনা ভাই, ও সোনা ভাই, তুমি জানি কিতা লাগাইছো? কিতা লাগাইছি বুঝছস না? তুই তো সব অইলে নাটর গুরু, তুই সব বেজাল লাগাইছস, বুঝছস নি? তুই সব বেজাল লাগাইয়া অখন উঠিয়া কইলে কিতা লাগাইছস? যাগি, বার অইয়া যাগি। না, না, আমি তুমার জান্ডা ছাড়িয়া যাইতাম না। তুই যাগি, বার অইয়া যাগি। সোনা ভাই, তুমি ভাইসাবরে বুঝাও। যাইতে না? না। মারিও না। মারতাম না নি? মারিও না। সোনা ভাই, আমার সোনা ভাই, মারিও না তুমি। মারতাম না? না, মারিও না। ওলার মায়া নি আমার ভুল লাগিত। ওলার মায়া নি আমার ভুল লাগিত। বার অইয়া যাগি। আর তুই যদি বার অইয়া যাস না আফজল, তাইলে আমার মরা মুখ দেখবে কইয়া দিলাম। না, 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 না। না, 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 না। তুই যাগি। আমি যাইমুগি। যাগি। যাইমুগি, তুমি যাও। যাগি। তুমি মরিও না, তুমি বাঁচো। আমি যাইমুগি, আমারে মাফ করিয়া দিলাই। ছোট ভাই। হ্যাঁ, বেড়ি। ওলান হুয়াক ভাই গিয়া পড়ে নি। ছোট ভাই। জানে তো কোন নানি। তোরে পাওর জুতা খুলিয়া বাড়ি আইতাম, পাওর জুতা খুলিয়া, বুঝছো? তোর গেছে কিছু ইটা আশা করছি না। বিষ্ণু। ছি, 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 ছি। থু বালাই। তোর চরিত্রর উপরে। থু বালাই। ইয়াল্লা, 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 ইয়াল্লা। বড় বিশ্বাস করছিলাম। বড় বিশ্বাস করছিলাম গো, তুই নি আমারে ওলান ছেঁচা দিলে। তোর বাচ্চা। এরে, তুমি এই! যুদিন আমার ঘরো যুদিন গিয়া হামাইবে আনি, তোরে জানে মারি ফালাই দিমু। জানে দে মারি ফালাই দিমু, যেলান ওলান লইতাম নি ওখান। আমার বড়ি দিন না হারে, তোর বড়ি দিয়ে হারাই দিমু। আমি তো কত বড় হারামি তুই জানোস না, হনে? তোর ভাইরে আর তোর মারে ফোন দে দিয়া কো, আধা ঘন্টার ভিতরে আইতে আমার বাড়ি। তোরে লইয়া যাইতা। তোরে আজকে আমি ছাড়মু। এরে। আম্মা, যাইয়ার গি গো আমি বাজারো। হ্যালো, ওয়ালাইকুম সালাম। সাদিয়া, কিতা করে, ভালা আছোস নি? ও ভাই, ভালা আছি, আলহামদুলিল্লাহ। কিতা কইলে? কিতা অইছে? আচ্ছা ভাই, আইয়ার, রাখ, রাখ ভাই, আইয়ার। আম্মা, ওবা বারো চাইন গো। কিতা রে? ওবা বারো। কিতা অইছে? সাদিয়ায় ফোন দিছে। কিতা কইলো ফোন দিয়া? তাইর জামাইয়ে বুলে তাইরে মাইরধর করছে, করিয়া বাড়তি বার করিয়া দিলার। হ্যাঁ? ই কিতা কস বেটা? ওই গো, তাই আমারে ফোন দিছে। ফোন দিয়া কর, তাইরে খুব বেশি মাইরধর করছে, এখন তাইরে আনতাম গিয়া। চলো, যাই দুইজন গিয়া লইয়া আই ওগুরে। লইয়া আইমু তো। বেটা তো কুনুদিন আমার ফুরির উপরে আত তুলছে না। আজকে কিতার লাগি মারলো, অখানতা বুঝিয়া তো লইয়া আইতাম অইবো। আমিও তো কই গো আম্মা, বিষয় বুঝলাম না। সাদিয়ায় যুদি আমার বইনে কুনু দুষ করতো, তে তো আমরারে কইতা, তাইন মাইরধর করতা কেনে? না, না, আমি তো ইলা যাইতাম না। আমি থানা পুলিশ লইয়া তো গিয়া আমার ফুরি আনমু। বেটা যেন আমার ফুরিরে কিতার লাগি মারছে, অখানতা দেখাইয়া দিতে অইবো। আম্মারে গো, তুমিও না বুঝিয়া ফাল দিলাও। আগে যাই গিয়া জিনিসটা বুঝি, তুমার ফুড়িও তো দুষ করতো পারে। দুষ করলে তো জামাইয়ে শাসন করবো, তার তো শাসন করার অধিকার আছে। অইছে বেটা, তুই কম মাত, ফোনটা দে আমার টাইন, আমি জিকাই আমার ফুরিরে কিতার লাগি মারলো বেটায়। আচ্ছা রে গো আম্মা, আগে তারা বাড়িত যাই গিয়া জিনিসটা বুঝি। আমি ড্রাইভাররে ফোন দিয়ার, সিএনজি লইয়া ড্রাইভারে আউক, এর মাঝে তুমি রেডি অও। আমরা যাইমু গিয়া। আচ্ছা, আচ্ছা, আমি আইরাম, তুই রেডি, উবা। আচ্ছা, আও। এই ড্রাইভার জলিলরে ফোন দেই চাই। হ্যাঁ, জলিল ভাই নি? ও মনাই ভাই, মনাই ভাই, অনো বারো ভাই, তুমার আমার খুব দরকার ও ভাই। কিতা দরকার কও চাইন জাহেদ? বউত সময় তো তুমারে তুকাইরাম ভাই, পাইরাম না তুমারে আমি। আমারে তুকাইরায়, কিতা মাততায় করি কও চাইন। আর যেতা তুমি তাইন আমার গেছে কইছো, আর কেউর গেছে কইও না। ও ভাই, তুমার পরিবার লইয়া যে মাত মাতছি, সম্পূর্ণ মিছা ভাই। হ্যাঁ? সব মাত মিছা? ইতা কিতা হাছা নায় নি? না ভাই। যাচ্ছা, তাইলে নু পয়লা তুমি আর সুলতানে আমারে বুঝাই বুঝাইয়া কইলায়, অতা, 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 আমার বউর নামে আর আমার ভাইর নামে। তে ইতা কেনে করলায়? ভাই, সুলতানে তুমার বউরে দেখিয়া কুনু যে ফালাইছে, ওইটা তুমার বউরে হে বালা পায়। এখন আমারে ওইটা কইছে, "বন্ধু, তুই আমারে সাহায্য কর।" আমি ওইটা কইছি, "বন্ধু, বেটা সোনার সংসার তুই নষ্ট করিস না। কইলো, না, আমি বেটার বউরে বালা পাই। বাদে আমারে লইয়া তোমার বাড়িত গেছে। তোমার বউয়ে তারে সরাইছে। ও প্রতিশোধ লইতো করিয়া মিছা মাতছে তোমার লগে। ও ভাই, আমি না বুঝিয়া তার লগে তাল দিছি, বুঝছো নি? তুমি ভাবি আর আব্দুল কুন্তা কইও না রে ভাই। যাসা, তুই ইতা কিতা কস? আমার বউর উপরে সুলতানে কুনজর ফালাইছে, ওটার লাগি হে আমার সোনার সংসার নষ্ট করছে। তুইও তাল মিলাইয়া তার লগে হাছা মিছা মাতিছস। আর আমি আমার সহজ সরল ভাইরে মারো আত দি মারছি, আমার বউরে মাইরধর করছি। ইতা তোমরা ঠিক করছো না। ইতা তোমরা দুইটা মাইনষে আমার লগে ঠিক করছো না ভাই। শয়তানর পাল্লাত পড়িয়া ভাই, আমি ভুল করিলিছি, আমারে মাফ করিলাও ভাই। হুনো ভাই, ভাবি আর আব্দুল খুব ভালা মানুষ। হ্যাঁ? যা করার তো আমি করিলিছি। এখন ভালা মানুষ অইয়া কিতা করতা? আমার সহজ সরল ভাইরে আমি লাত্তে উষ্টে বাড়ির থাকি বিদায় করি। যে বউর উপরে আমি জীবনে কুনুদিন আত তুলছি না, অত মায়ার বউ আমার। ও বউরে আইজকু তুমরার কথা হুনিয়া আমি মাইরধর করিয়া উঠিয়া কইছি, তুই এক কাপড়ে আমার বাড়ির থাকি বার অইয়া যাবি। আমি তোরে তালাক দিমু, আমি তোরে ছাড়ি দিমু। না, না, তোর সবরে খবর দে। না ভাই, না ভাই, ইখান তুমি করিও না ভাই। আমরা ভুল করছি, ঠিক আছে ভাই, তুমি বাড়িত যাও ভাই, যখন সমাধান করো ভাই। তোমরা ঠিক করছো না, তুমিও ঠিক করছো না বন্ধু, তুমিও ঠিক করছো না। ইয়া আল্লাহ, ইয়া আল্লাহ, ও আল্লাহ, তুমি মাফ করিও আল্লাহ, আমারে আল্লাহ। এ সাদিয়া, ফট করি বারই আয়। ওই, ও সাদিয়া, জলদি বারই আয়। আর 1 সেকেন্ড তোরে রাখতাম নায় বেটার ঘরো। ও ভাই, ও তালে করে ভাই, আমার সোনা ভাবিরে নিও না। না, না, আমার বইনরে ভাই লইয়া যাইমু গিয়া। ও ভাবি, তুমি যাইও না, সোনা বইনু। এরে সোনা, ইতা আইও কবা, তুমি যাইবায় নি? আরে ওই তো কথা বলতে তাই নিজরে নিজে মারিলিবা। তাইন সাফল তান পেটর ভিতরে দি হারাউক্কা, আর নায় তান নিজে নিজে মরউক্কা। ইগু আমরার দেখার বিষয় নায়। আমি আর 1 সেকেন্ড তুমার ভাইর ঘরো আমার বইন রাখতাম না, আমি লইয়া যাইমু গিয়া। ওই, আমিও তো লইয়া যাইতাম না, আমার ফুরি লইয়া যাইমু গিয়া। ও সোনা ভাবি, তুমি তালে করে ভাইরে বুঝাও না কেনে, আর মাওরে বুঝাও না কেনে? সোনাই তোরে রাগ উঠি গেছে, তুমারে মারছইন। ওই তো আমারে মারছইন, আমি কিতা বাড়ি ছাড়িয়া গেছি নি? ছোট ভাই, তুমি আসলে কিছু বুঝরায় না, মাতিও না, বাদ দেও। না, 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 তুমি গেলে আমি খেলমু কার লগে? আমারে ভাত মুখো তুলিয়া খাওয়াইবো কে? মাথাত আত দিয়া আমারে ঘুম পাতাইবো কে? তুই রে ভাই বুঝরে না দুনিয়ার তাল বাহানা। তোর ভাইয়ে তোরে দি আর আমার বইনরে দি কত বড় বদনাম তুলছে, জানোস নি তুই ইখান? অনে যে থইয়া যাইতাম, তুই সুপারিশ কররে রে ভাই। না, না। ও তো না, আমি তো বড় ভাইতে পাইতো না, আমার বাবা, আমার বা। আসসালামু আলাইকুম। ভাইসাব, ভালা আছইন? ওয়ালাইকুম সালাম। ভালা দি আর করতা কিতা? কত বড় বদনাম তুলছইন আমার বইনর উপরে। ওই, আমার ফুরি আমি নিতাম গি। এরে, তুমি ভালা থাকিও, নিজর খেয়াল রাখিও। আমি তো বাদ মানুষ, খারাপ মানুষ। খারাপ মানুষ লইয়া সংসার করা যায় না। ভাইসাব, আটো। আচ্ছা। না, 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 আচ্ছা, না, আমি যাইও না। চলো। সাদিয়া, খাড়াও তুমি। ভাইসাব, আমি অনেক বড় ভুল করিলছি, অন্যায় করিলাইছি। আসলে আমি বুঝছি না। আপনে ভুল করছইন নি না শুদ্ধ করছইন, ইখান আমার দেখার বিষয় নায়। আপনে কইছইন না নি আমার বইনগু দিলাইতা, আমিও আইছি আর মাইজিরে লইয়া আইছি, আমার বইনগু লইয়া আইতাম গিয়া, আমি লইয়া যাইমু গিয়া। তুমি কিতার ভুল করছো? হ্যাঁ, কিতার ভুল করছো তুমি? আমার তো মনে অয় না তুমি কুনু ভুল করছো করি। তুমি যা করছো সঠিক করছো, একদম ঠিক। না, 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 ও সোনা, তুমি যাইও না রে গো, আমায় তো কোনো আমি। সাদিয়া, আসলে তুমি আর আফজল ঠিকউ আছো। আমি বাদ মানুষ, আমি পরর কথায় কান দিছি, পরর কথা হুনিয়া ফাল মারছি। আমারে সুলতান ফুয়াটায় উঠিয়া কইছে, অলা অলান ঘটনা, তুমার নামে আর আফজলর নামে। আর আমিও না বুঝিয়া আইয়া আমার সহজ সরল ভাই গুতারে মারিয়া বাড়ির থাকি বিদায় করিলাইছি। তুমারে অনেক কথা কইছি, রাগর মাথায় উঠিয়া কইছি যে তুমি তুমার ভাইরে খবর দিয়া আনো, আম্মারে খবর দিয়া আনো, তুমারে আমি আর রাখতাম না, তুমারে দিলাইমু। আসলে আমি বুঝছি না। অখন আমারে জায়েদে ভাইয়া করিতাম সব মিছা কথা। অখন আমি জানলাম তুমি তো সঠিক, আমি কিন্তু ঠিক না। আমি আসলে চিনতে পারছি না আমার বউরে আর আমার ভাইরে। আমার ভুল অইছে, তুমার তারা কুনু ভুল অইছে না, আল্লার ওয়াস্তে আমারে মাফ করি দেও। তুমি যদি আমারে ছাড়িয়া যাও গি, তাইলে আমি কিতা করবো? আমার ভুল অইছে, আমারে তুমি মাফ করি দেও। এরে, তুমি ইতা কিতা মাতরায়? তুমি আমার কাছে কেনে মাফ চাইতায়? আমি তুমার কাছে মাফ চাইতাম? তুমি আমার কাছে মাফ চাইয়া তুমি আমারে ছোট করিও না। সাদিয়া, আমি ভুল করছি সাদিয়া। আমি অতটা দিন তুমারে লইয়া সংসার করছি, কিন্তু তুমি আমার বউ কিলা আমি বুঝছি না সাদিয়া। আমি মানষরে যেমনে কইছি অতা কথা, আর আমিও না বুঝিয়া তুমারে অনেক কথা কইছি। মানষর কথা কানো লইও না। মানুষ লাগাইতো পারে, কিন্তু ভাঙতো পারে না। ছোট ভাইরে আমি আমার নিজের সন্তানর মতো দেখি। তুমি কুনুদিন ইতা চিন্তা ভাবনা মাথাত আনিও না। আমি জানি সাদিয়া, তুমি আমার ভাইরে খুব বেশি মায়া করো, আমার সহজ সরল পাগল ছাগল এগু ভাই। আর ওটা দেখিয়া মানুষর সহ্য অইছে না, মানুষে সুযোগ লইছে, আর আমিও পাগলর মতো আইয়া বাড়িত ইতা তুমার লগে খারাপ ব্যবহার করছি। আর যুদি আমার বউর বিষয়ে আর আমার ভাইর বিষয়ে যুদি কেউ আমারে কান মন্ত্র দেয়, আল্লার কসম করি কইলাম, এক ছেদ মারি কল্লা দুই আগ্রা করি ফালাই দিমু। আফজল, ও ভাই, আয় ভাই, খাস। না, আইতাম না, তুমি মারবায়। ভাই, মারতাম না রে ভাই। না, মারবায় আমারে। ও পাগল, ভাই, আস না। আফজল, যাও, আর মারতা না। তান ভুল তাইন বুঝতা পারছইন, যাও। ও ভাই। ভাই রে, ভাই, তোরে মারছি। ভাই, ভাই রে, তুই বদদোয়া দিস না রে ভাই। না, বদদোয়া দিতাম কেনে? ভাই রে, বলা রে, তোমার কাছে আমারে তুলিয়া দিয়া গেছলা। আর তুমি আরো কিগুর কথায় তুমি আমারে মারছো, আমার সোনা ভাবিরে মারছো। আমি তো তানরে ভাবি ডাকি না, আমার মার লাখান তাই। ভাই রে, আমি জীবন জিন্দেগি নানি, আমি তোরে কিচ্ছু করতাম না, আমি তোরে কিচ্ছু কইতাম না রে ভাই। আমি তোর ভাবির সামনে কথা দিলাম, আর কুনুদিন জীবন জিন্দেগি নানি, আমি তোরে কিচ্ছু কইতাম না, কিচ্ছু কইতাম না। আচ্ছা, তুমি অখন থাকি আমার সোনা ভাবিরে কুন্তা কইতায় পারতায় না। কইতাম না। কারণ আমি তো আমার মার লাখান ভাবির লাগি পাগল। আপনারে একটা কথা কই, ইলান অনেক মানুষ আছে আপনার বালা দেখতো পারতো না, আপনার সংসার লইয়া আপনারে কান মন্ত্র দিবো, ইতা কথা কানো জাগা দিবা না। আর দয়া করিয়া চিন্তা ভাবনা করিয়া দেখবা, নিজর সংসারটা নষ্ট করবা না।